จิตใจ๋เฮา จุ่มเย็นฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาใจ๊กั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้ล้านนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอย ขุนเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีไหนเต้าแล้วหนอ ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสิริศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก เจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดตาดตอนพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชรัชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง อำเภอเมืองจังหวัดเจียงใหม่ ตลอดจ๋นภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท นักศีลนักบุญทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดพระธาตุเจ้าดอยสุเทพ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ญาติโยมศรัทธาอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ จะได้น้อมนำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋น เป๋นประจ๋ำกู้วันกู้วัน ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นในยามเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมง ตางปี้น้องตางจังหวัดเจียงฮายก็ฟังกั๋นในยามค่ำคืน จากสถานีวิทยุวัดพระแก้ว ขอกราบขอบพระคุณต้านผู้อำนวยการทุกๆ สถานี เจ้าหน้าที่ช่างเทคนิคทุกท่าน และอนุโมทนาขอบคุณญาติโยมตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ต๋อนนี้ไปเจิญตั้งอกตั้งใจ๋ฮับฟังต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายเฒ่าแก่ อย่าเอาใจ๋เว้นแว่ไปตางใด หื้อตั้งใจ๋นิ่มมั่นเตี้ยง หื้อได้หลีกเลี่ยงเสียยังปาปกรรม อันมืดดำก่ำเศร้า อันจักปาเข้าสู่ตางวาย บ่ว่าญิงจายอย่าได้ประมาท จักทำสิ่งใดหากหื้อได้พิจารณา เพราะตั๋วเฮาลาตุ๊กผู้ โต้ษอยู่กับตั๋วย่อมผ่อหัน โต้ษอยู่กับตั๋วย่อมผ่อหัน มีแต่ผันผ่อหาโต้ษผู้อื่น แม้นมีน้อยก็ว่ามีหลาย แอ่วไปสาธยายเล่าตานว่าผู้นี้ผู้นั้นบ่ดี แม้นว่าเฮามีความผิดมาก ก็หากว่าบ่มีโต้ษสัง เพราะเฮาบ่หันความผิดตั๋วเก่า มีความประมาทเล่าในต๋น ก็ย่อมบ่หันผลความผิดตั๋วเก่า นิ้วมือของเฮานี้เล่าสัญญาหื้อหัน เฮาจี๊นิ้วมือเดียวจริงจัง สามนิ้วกลับหลังมาจี๊ตั๋วเก่า เพราะบ่ได้สังเกตก๋านเล่าหื้อหันในตั๋ว มีแต่มัวเมาประมาทว่าเฮาจักได้ตุ๊กข์ยากไร้ บ่ได้พิจารณา ประกอบไปโดยกรรมบ่ดีนานาต่างๆ ใจ๋เหินห่างจากศีลธรรม บ่ฮู้จักกะบาปกรรมผิดถูก นึกว่ากระตำได้หากเป๋นดี บ่ฮู้ว่าความตุ๊กขีจักเกิดขึ้นเมื่อซ้อย จะต๋าหลิงก้อยเถิงสูญ เพราะเป๋นปาปกรรมหนุนแต่งสร้าง ของบ่ล้างปอยเป๋นไป บ่ว่าผู้ใดเจ้าและใผกระตำกรรมใดไว้ ย่อมได้เสวยผล เปิงดีระวังต๋น ตั้งไว้หื้อมั่น อย่าหลงหลิ่งดันสู่ความเมา หื้อพิจารณาเอา อย่าประมาท ก๋านผิดพลาดเร่งแก้ไข อย่าปล่อยหื้อเป๋นไปต๋ามใจ๋ใฝ่ จักเป๋นบาปใหญ่มาปาน กิเลสมารมายั่วปาหื้อหันชั่วว่าเป๋นของดี มัดเฮาอยู่ในโลกีโลกละ เหมือนเหินเจ้านาฏการจ๋มอยู่นานในโลก โดยอาโภคแห่งตัณหา หื้อใจ๊ปัญญาเป๋นเหมือนดาบฟันคำราบอวิชชา มาบังต๋าหุ้มหิ หื้อได้หันโดยเหตุผล เฮาก็จักปาต๋นป๊นรอดได้จุจอดเนรปานจะแลนา ตะมัตถัง ปะกาเสนโต ปาราณสียัง พรหมทัตโต โมหะปะมาโต จันตะรัง อโหสิ ภิกขะเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยจาติ มีศีลใสสะอาดกับต๋น บ่มีความกังวลเดือดฮ้อน ความตุ๊กข์บ่ได้ผูกข้องในใจ๋ ปางเมื่อขุนวังในหาความโจทย์ยังพญาพรหมทัตโสดราจา ว่าบ่ได้พิจารณาหื้อแจ้งถี่ หื้อฮู้ตี้เหตุผล จึ่งหื้อคนปวกน้อยไปมัดเอาพระยอดสร้อยจันทรา โบบเฆี่ยนตี๋นัดหลายหลาก แล้วมัดลากมาใส่ห้องขัง ก็นับว่าเป๋นกรรมอันใหญ่ เยียะหื้อหมู่ไพร่ประจา ได้ฮับความตุ๊กขาเดือดฮ้อน บาปกรรมก็จักหนักค่อน พระราชาเป๋นตี้ประจาไพร่ตังน้อยใหญ่ครหา ติเตียนนินตา พระราชาก็จักเสื่อมยศลาภแลนา ตี้นั้นพระราชาพรหมทัตตาธิราชเมื่อได้ยินขุนวังหากจดจา พระราชาธิราชก็ตกใจ๋ผาดสะดุ้งกลัว หนังหัวป่องเยียะเย้า ว่ากูเต้าได้ผิดไปแล้วดีหลี เพราะโมหามีเหลือหลาก ก็เพราะพระองค์หากบ่ได้พิจารณา กูสั่งมาง่าวใบ้ กระตำหื้อประจาไพร่ได้ฮับความตุ๊กข์ฮ้อนใหญ่ เปื้อกูราชา กูสั่งว่ามาประมาท กูก็หากกลัว เป๋นกรรมอันใหญ่หลวง มาเกี้ยวหวั่นจ่องก้อง หื้อกูได้ตกห้องอเวจี มีความตุ๊กขีเดือดฮ้อนมาหนักหน่องค่อนตั๋วกูนา พระเจ้าจันทราบ่มีโต้ษ กูสังทำร้ายโสดหื้อต้านนักหนา กูพระองค์จักกระตำสันใดจา ขุนวังใหญ่ขอต้านได้จ้วยพิจารณา หื้อกูราชาป๊นโศกหายจากโต้ษตี้กูกระตำ ตี้นั้นขุนวังใหญ่จึงนบกราบไหว้พระบาทไท้ราชา ว่าขอกรุณาโปรดเกล้า สิ่งตี้ผิดไปเล่าก็ผิดนักหนา จักเอากลับคืนมาบ่ได้ ข้าบาทไท้ได้พิจารณา ต๋ามโบราณมาแต่ก่อน เจ้นปู่หม่อนปิดต๋า ได้กระตำกระสืบกั๋นมาใจ๊ใจ๋ ว่าผู้ใดได้กระตำฮ้ายแก่ต้าน ผู้หาโต้ษบ่ได้นักหนา จึงหื้อได้ทำขวัญผู้นั้นนา จักหายโต้ษก๋ายเป๋นอโหสิกรรม ถ้าผู้ใดนาเอาต้านมาขังโดยบ่มีโต้ษ ผู้นั้นโสดจ๋ำเป๋น ได้หื้อก้าป่วยก๋าน ผู้ข้าขอยอมือสานะกราบไหว้ ขอพระบาทไท้จุ่งโปรดคุณนา ขอพระราชาตี้ไหว้ได้ทำขวัญใหญ่หื้อแก่เจ้าจันทรา เปื้อหื้อต้านได้หายเสียจากความโศกา โศกไหม้ เพราะพระองค์ได้กระตำกรรมอันใหญ่แก่ต้านไท้นักหนา หื้อพวกน้อยได้ค่ำคาราวี หื้อต้านได้เจ็บปวดแล้วลวดเอาใส่คอกกักขัง ก็นับว่าเป๋นกรรมอันหนักหน่วง หื้อต้านได้เดือดฮ้อนแต่นักแต๊นักหนา ตี้นั้นพระราชาพรหมทัตธิราชได้ฟังขุนวังใหญ่กล่าวเจียรจา พระราชาธิราชก็จึงปงอาญา หื้อเสนาพวกน้อยหื้อต้านข้าคล้อยไปไวๆ นำเอาเจ้าจันทรามาในผาสาทเฝ้าราชกูราชา ตี้นั้นนา พหมู่เสนา ก็รีบด่วนไปสู่บ้านของเจ้าจันตรา ก็ปากั๋นขึ้นสู่เกหาของจันตราเล่า เอาอันเฝ้าอยู่เกหากับนางสมสลีศรีภริยามิ่งแก้ว กั๋นเจ้าหันพวกน้อยเข้ามาหาเล่าก็ตกใจ๋ ว่าเป๋นสันใดแถมเล่า กูนี้บ่ลางจักได้ตุ๊กข์โศกเศร้าเหลือหลาย แถมครั้งนี้กูเตี้ยงดาต๋ายเป๋นแม่นมั่น จักได้ละนางน้องจันทร์สมศรี หื้อมีความโศกีเป๋นห้างอยู่อ้างว้างคนเดียว เจ้านึกใจ๋สันนี้แล้วก็เจียรจากั บสมสลีมิ่งแก้วเมียแป๋ง ว่าพวกน้อยแห่งพญาจักมาเอากูปี้ไปแถมเล่า คราวนี้หากฮ้ายกว่าเก่าเหลือหลาย กูปี้ก็จักต๋ายเป๋นแน่ หื้อนางแม่สมสลีอยู่สวัสดี อย่าได้โศกเศร้า ถ้านางมีใจ๋เผาใจ๋ใด ก็หื้อนางไปติดต่อเอาฮ่วมหน่อต๋ามปรารถนา กูปี้นี้นามีกรรมบาปกล้า กูปี้ก็จักก้มหน้าไปต๋ามกรรมแลนา ตี้นั้น ปวกน้อยเสนาก็เข้าไปหายังเจ้าจันตรา หน่อไท้อันนั่งอยู่ใก้เมียต๋น อันเป๋นกังวลใจ๋บ่แล้ว ตี้นั้นเสนาแก้วจึงกล่าวเจียรจา กับจันตราโพธิสัตว์เจ้าว่า พระราชาหื้อไปเฝ้าเร็วรีบ เพราะอาชญาหนีบแน่นหนา ตี้นั้นเจ้าจันตราก็มีหัวใจ๋ฮ้อนผะผ่าว ปานจะเล่าบ่เป๋นกำ แล้วเจ้าก็เดินต๋ามหลังอำมาตย์ไปสู่ปราสาทของพญาพรหมทัตราชา ยศใหญ่เจ้าก็ได้นั่งตี้ควรแก่ต๋น แล้วเยื่อมือพนมก้มขาบว่า ข้าพระบาทไหว้สา ยังปาตาล้นเกล้า ขอพระราชเจ้าโปรดคุณนา ตรัสเรียกข้าพระบาทมาเปื้อประสงค์สิ่งใดเล่า ตี้นั้นพญาเจ้าพรหมทัตราชา เมื่อหันเจ้าจันตรามาเฝ้าก็พิจารณา เล่าว่าจายผู้นี้เป๋นเจื๊อเผ่าผู้ดี เป๋นผู้มีบุญสมปานมาก เป๋นเจื๊อนักปราชญ์บัณฑิตา ควรกู้คุณนาบ่ใจ้น้อย เพราะกูได้เยียะหื้อต้านต่ำก้อยหมองขี บาปกรรมจักมีเกิดแก่กูบ่ใจ้น้อย เพราะความง่าวใบ้ของกูนี้จา เมื่อพญาคะนิงสันนี้ก็จึงกล่าวถ้อยเจียรจาว่า กูราชา ได้หื้อเสนานำต้านมาเฝ้า ก็เพราะต้องก๋านเล่านักหนา กูราชานี้ใบ้บอดบ่คือรอดเถิงกรรมเวร เยียะหื้อต้านได้ตุ๊กข์เข็ญหม่นเศร้า บ่ได้พิจารณาเล่าหาเหตุผล ขอต้านจุ่งอภัยโต้ษ หื้อกูพระองค์โสดป๊นจากกรรมเวร ตั้งแต่นี้ไปต้านก็จักได้ป๊นจากตุ๊กข์เข็ญกำเศร้า ต้านจักได้เป๋นดีเล่าเหลือหลาย ตี้นั้นเจ้าจันตราจายผู้งามแง่ จึงยกมือแผ่ตูลสา ว่าข้าพระบาทนี้นา บ่ได้ถือสาหาโต้ษไว้ บ่ได้โกรธโกธาหื้อใผ นึกว่าเป๋นกรรมใน จาติก่อนได้สืบสอนตวยมา ข้าพระบาทนี้นา ได้ตุ๊กข์หลายลำยิ่ง เพราะบาปกรรมวิ่งตวยตาน ตี้นั้นพระนั่งทันพรหมทัตติราชจึงป๋งอาชญารีบด่วน บ่หื้อจวดเสียก๋าน จึงเรียกขุนคลังมาเฝ้า ว่าหื้อต้านเจ้า รีบไปจัดเล่าเร็วไว ยังเข้าของตังหลายมวลมาก กูหากจักเอามาทำขวัญเจ้าจันตรา หื้อป๊นจากบาปกรรมนาตี้กูทำมา ใจ๊จะเป๋นต้นว่าจ๊างม้าหลวงหลาย ตังงัวควายใหญ่น้อย อันและอันและร้อย จุ่งนำมา ตังข้าทาสตาสาตาสี เงินคำดีมวลมาก หื้อหากปอร้อยจุอันอัน จักเอามาทำขวัญเจ้าจันตรา น้อยนาฏกูหากจักตั้งต้านเป๋นเศรษฐีในเมืองปาราณสีใหญ่กว้าง บ่หื้อต้านได้อ้างว้างโศกี ตี้นั้นขุนคลังก็รีบเร็วแล่น อันมันหากแกว่นจัดเข้าของต๋ามกำพญาเจ้าสั่งก็บัวระมวล พร้อมพรั่งจุอันอัน บ่หื้อวิดขาดสังสักสิ่ง แล้วพญาพรหมทัตราชาจึงประกาศหื้อคนนานามวลหมู่อันอาศัยอยู่ในเมืองปาราณสี ตังเสนาบดีและขุนพลใหญ่ ตังข้าไพร่ราษฎร ตังหมู่คนจรและป้อก๊า ตุ๊กถ้วนหน้าทั่วนิคมคาม ว่าเจ้าจันตราหน่อไทย ได้เป๋นเศรษฐีใหญ่ในเมือง มีเข้าของเรืองเรื่อเหลือกว่าจุผู้ตี้เป๋นเศรษฐี อยู่ในเมืองปารา แล้วก็มอบเข้าของนานาหื้อเจ้าจันตราตุ๊กสิ่ง และจึงส่งหื้อไปเถิงเกหา และพญาก็หื้อนำเอา และพญาก็หื้อนำเอาวอกตี้เศรษฐีสอกกอกกลับก๋ายไปป่อยยังก๋างไพรป่าไม้ หื้อมันได้เซาะกิ๋นมูลผลา เพราะกรรมบาปหนาของมันเล่า อย่าหื้อเปื้อนตุ๊กข์จ๋น กรรมมาบันกรรมก็มาบันดลสนองตอบ ได้ก๋ายเป๋นวอกอยู่ป่าไม้ดงนา ตี้นั้นนา เศรษฐีวอกตังสองเฒ่าก็โกธา เล่าหลวงหลายแสดงกิริยาไปต่างๆ วิดวิ่งโยงอย่างหน้าจัง ยี่เขี้ยวเกี่ยวฟัน ตี๋นมือจับพันนั้นนี้ เก๋าหั้นเก๋านี้ ขยี้คนไปมา นึกอยู่ในใจ๋นา ใจ๋ว่ากูล่างได้ตอบมันสักวันนึ่งจะแลนา ตังสุตวา มหาสัตโต ส่วนอันว่าพระมหาสัตว์เจ้า คือว่าจันตราหนอดเนาเศรษฐี ได้ป๊นจากความตุ๊กขีโศกเศร้า ได้เป๋นเจ้าของแห่งเงินคำ เจ้าก็อยู่กระตำกาวาสกับนางสมศรีหากเมียแป๋ง ปฏิบัติครบยำแยงตุ๊กค่ำเจ๊า บ่หื้อผิดเผ่าโบราณ ส่วนนางสมศรีหนอไทย นับตั้งแต่ป้อแม่ได้ก๋ายเป๋นวอกตังสอง เปื้อนปองก็เอาไปปล่อยในดงป่าไม้ นางก็หาความสุขบ่ได้ในต๋น มีใจ๋กังวลเดือดฮ้อน เพราะมีความห่วงของป้อแม่ตังสอง อันเศร้าหมองอยู่ก๋างป่าไม้ มีความตุ๊กข์ไร้ฉันใด นางก็ริร่ำไรไปต่างๆ มีป้อแม่ก็หากบ่เหมือนใผ เป๋นสัตว์ติรัจฉานอยู่ในก๋างป่า จักล่าหากิ๋นอันใดจา ก๋านอยู่ไก๋กั๋นนี้นา ก็ยังแควนสะน้อย ข้าลูกน้อยก็จักได้อุปัฏฐากเลี้ยงดู เถิงว่าสองบุญจูป้อแม่จะเป๋นวอกแต่สันใด ก็จักเลี้ยงดูไปหื้อเสี้ยงเจ๊นอันนี้ เพราะอาชญาหนีบแน่นจ๋ำเป๋นเอาไปปล่อยหื้อป้อแม่ได้ ตุ๊กข์ค่อยอยู่ก๋างดง ข้าลูกจะขัดขืนก็บ่ได้ เพราะอาชญาใหญ่เถิงต๋ายตี้นั้น นางสมศรีก็มีความตุ๊กข์หลายเหลือแหล่ เพราะคะนิงเถิงป้อแม่แห่งต๋น นางมีกังวลบ่ขาด ข้าวน้ำลางคาบก็บ่กิ๋น ลางวันนางก็คะนิงใจ๋แล้วก็มาร้องไห้ กึ๊ดเถิงป้อแม่ไท้ เมื่อใดนางก็มีน้ำต๋าไหลบ่ขาด ร่างก๋ายหากเปิดเหลือง ก๋ายาซีดผอมเหี่ยวแห้ง พยาธิแจ้งเกิดมีหลาย ส่วนเจ้าจันตราผายผัวขิน ก็โลมเล้าเมียมิงหลายสัน นางก็ลืมไปเป๋นมื้อเป๋นวัน ก็คะนิงผันขึ้นมาแถมเล่า มีความตุ๊กข์โศกเศร้าเคืองขี ต้องนางก็ซ้ำมีกัพพะครรภ์อันใหญ่จะดาเต็มไฟ 10 เดือน นางก็ล้มก๋ายนอนแผ่ ความตุ๊กข์แส่หัวใจ๋ พยาธิภายในก็มาหนีบแน่น กัพพะก็เคร่งเต็มต๋น 10 เดือนผัดหมาดอร่อย ผิด 10 เดือนผ่านมาไขว้ ข้าทาสใจ๊ต๋าสาต๋าสีใหญ่น้อย ก็ตื่นแตกกั๋นฮู้ภัยมัน ลุกแล่นต๋ามจักแกว่นของใผมัน ลางพ่องก็ผันหาป้อเลี้ยง พ่องก็หน้าหม่นเมียงผ่อก้อยแยง ลางพ่องจัดแจ๋งต้มน้ำ พ่องกั้งล้ำหม่นข้าวสาร พระพายหาว่าผีปู่ย่าต๋ายาย มาค่ำพ่องหม่นน้ำพร่ำตบหัว เพราะกั๋วบ่ได้จีวิตนางไว้ พ่องก็ได้แต่นั่งไห้สีต๋า เพราะเอ็นดูนางเหลือขนาดนานา ตี้นั้นนะนางหากตุ๊กขเวทนา มาผันฮักจอบ จาติพ่องก็ประกอบไปโดยความตุ๊กข์จ๋นเป๋นกังวล อึบอยากมีแต่คนหากจงจัง จักหาสังใผก็บ่จอบ จักประกอบก๋านใดก็มีแต่คนไปค้ำไปเบียน มีแต่ความตุ๊กข์เข็ญหวีดขาด ตังเข้าคาบง่ายแลง พยาธิแฝงยายาก อันนี้ก็หากเป๋นบุญและบาปกรรมของใผมันตี้ได้สร้าง อันมีมากกว้างในอดีต เหตุนั้นปุถุชนา มวลมากอย่าได้เอากั๋นประมาท หื้อได้หมั่นคิดคาดเถิงตั๋ว อย่าได้มัวเมาว่าเฮามีสมบัติมาก แล้วหากบ่แผ่ผายสร้างกุศลไว้หลายไปนา เฮาจักได้ตกต่ำจ๋าเมื่อไปลุน เพราะบ่มีสังมาหนุนจ้วยกำ จักตุ๊กข์ยากลำปูนปาน ต๋ามกำโบราณสอนสั่ง พระพุทธเจ้าหากเตสนาว่าอย่าได้ประมาทต๋าตั๋วเก่า หื้อพิจารณาเล่าสอนใจ๋ หื้อได้บำเพ็งบุญไปอย่าขาด ต๋ามหากต๋ามหาได้น้อยมากก๋ำลังของต๋น ก็จะเป๋นผลจ้วยกำหื้อได้สุขล้ำเมื่อปายลุนจะแลนา ตามัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้าก็เตสนาเล่าในอดีตกาล ว่า ภิกขเว ดูราภิกขุตังหลาย อันนั่งยังใหญ่มวลหมู่น้อมนาสู่โรงธรรมปาง เมื่อกูพระสัตถากะตังเกิดมาสร้างสมปาน ครั้งนั้นมีความมีตุ๊กข์ครอบงำเหลือหลาย เพราะเมียก็มาต๋าย มวยมิ่งละลูกน้อย จึงเป๋นกำพร้ามารดา ตี้นั้นนาเจ้าจันตราแก่นไท้ ก็มาร้องร่ำไห้วอนคางหานางสมสลีสีเมียมิ่งมาต๋ายละเข้าของยิ่งเหลือหลาย มาต๋ายละงัวควายจ๊างม้า มาต๋ายละข้าทาสหมู่คนใน ต๋ายละลูกสายใจ๋ หื้อเป๋นกำพร้าบ่ตันได้หันหน้าลูกใจ๋เดียว ส่วนพระสมเฉลียวจันตรา หน่อไท้ก็มาร้องร่ำไห้เป๋นตุ๊กขเวทนาได้หลายวัน มาไขว้เจ้าก็ได้สติสรมว่าฝูงสัตว์ในโลกก็หากมีความตุ๊กข์โศกด้วยก๋านต๋าย บ่มีใผจักรอดป๊นไปได้ บ่ว่าน้อยใหญ่ญิงจาย พ่องก็ต๋ายเมื่อเฒ่าแก่ พ่องก็ต๋ายเมื่อเกิดมา พ่องก็ต๋ายเมื่อเป๋นตาระกา เพิ่งฝึกยาก พ่องก๋ำลังหากเยาว์วัย เป๋นหนุ่มสาวสดใสเปล่งปลั่งบ่ตัน ริร่ำสังฆาวาลวดมรณา เมียนจาติบ่มีใผข้ามขาดได้สักคน ก๋านมัจจุราชโจรมารอดก็มวยมอดบ่เหลือหลอ แม่นว่าตั๋วกูนี้หนอ บ่วันใดก็วันนึ่ง ย่อมเข้าเถิงซึ่งความต๋าย เมื่อโพธิสัตว์เจ้า ยายกึ๊ดแล้วต้านต๋นแก้ว ก็มาเลิกซากส่งสะก๋าน ยังสะหลีนงคราญเมียมิง บ่เมินนานก็จิ่งเสร็จบัวระมวล ก็มีนั้นจาแลนา ตาโต ปัฏฐายะ ตั้งแรกแต่นั้นไป ไปหน้าเจ้าจันทราหนอละ ก็อยู่เลี้ยงบุตราอันเป๋นกำพร้าแม่มารดาแต่น้อย เจ้าก็ขะคอยอดสาเลี้ยงดู เจ้าบุญจูเด็กอ่อนรูปบ่ผ่อนสดใส มีร่างก๋ายเปรียบผิวคำ สองต๋านิลดำวะแว่น สมตั๋วแห่งก๋ายา เจ้าจันทราผู้ป้อก็มาใส่จื้อหนอลูกต๋น ว่าจันทเนตรกุมารอยู่สุขสำราญพร้อมหน้าตังหมู่ข้าคนในโรคภัยใหญ่น้อย บ่ก็บ่จ่องห้อยเบียนขวี เลี้ยงง่ายดีปานใหญ่ จ๋ำเริญวัยได้ 16 ปี๋ มีรูปดีแป๋งปอด สมเป๋นยอดจายงาม มีเข้าของล้นหลามเหลือแหล่ มีแต่ความสุขใจ๋ ส่วนจันทราป้อไท้ก็คะนิงใจ๋ได้ว่าลูกของต๋น เจริญวัยยะก๋านขึ้นใหญ่ ควรมีลูกสะใภ้ดีแต๊ดีหลี เปื้อหื้อเป๋นสะหลีแม่บ้าน จ้วยลูกกูสังกะวา จึงเรียกหาลูกแก้วต๋นมาถามไถ่ว่า บัดนี้ลูกก็ใหญ่มาปอตั๋ว สมเปิงควรจักมีครอบครัว ก็สร้างสมใฝ่อ้างจักมีภริยา เปื้อจ้วยป้อสังกะวาหื้อเจริญยิ่ง ป้อก็จึงมีความสุขใจ๋ยิ่ง คนใดนั้นหนอมีใจ๋ใฝ่ต่อศีลธรรม ป้อจักไปขอนำมาหื้อเจ้า ก็หากเจริญเฮารุ่งเรืองดี เข้าของมีมวลมากก็หากบ่จิบหาย ถ้ายิ่งใดมีรูปหล่อ จิตใจ๋นั้นหนอขาดจากศีลธรรม ยิ่งนั้นนาบ่ควรเอามาเป๋นสะหลีแม่บ้าน จับลางคนก็ขี้คร้านทำก๋านเฮือน จับลางคนทำบิดเบือนขี้แอ่ว เซาะหาบ่าวแถวเตียวตาง จับลางคนขี้คร้านอยู่กับบ้านนอนหลับ เมื่อวันปอผายผันก็บ่ผายผันก็สร้าง มักกล่าวอ้างนินตา พ่องมายา เล่นไม้จู๊ จ๋ากล่าวอู้วอนใหญ่ จาดพ่องก็ขาวใส แต่เฮาในใจ๋กำเศร้าอธรรม จ๋ากล่าวกำกระหยาบ มักกระตำบาปนานา บ่มีเมตต๋าผายแผ่ บ่ฮู้คุณป้อคุณแม่ต๋านาย หลับลุกขวายสวกกรา ป้อแม่ด่าผิดใจ๋ จ๋ากำไปตอบพ่อง บ่ฮู้จักปี้จักน้องวงวาน จาดพ่องก็เยียะก๋านเหียราด บ่ฮู้ผิวกวาดขัดสี เวียกก๋านมีค้างไว้ แอ่วบ้านใต้โพดบ้านเหนือ วันตกเจือวันออก บ่ฮู้ปิ๊กปอกเกหา บางพ่องหน้าต๋าใสสองคิ้วก้อมก่องตี๋นผม ลำคอกลมตกเป๋นป่อง ผ่อในห้องดังหางหนู พ่องก็ไปจู อู้บ่าวต๋ามด่านเดามักกา พ่องก็โกธามาดไหม้ ก๋ำค้อนไล่บุบหมู่หมา ตืบตี๋นย่อหาป้อแม่ ถ้วยจ๊อนแผ่เต๋มจาน ละหื้อก๋านมาปอ พ่องปากน้ำหม้อ ปอเป๋นคนจ๋าโงนงาน ป๊นบ้านบ่หย่อนยานกลัวภัย ญิงตังหลายในโลก บางพ่องฮู้แต่บริโภคตัณหา ญิงตังหลายนี้นาหายาก จาดพ่องบ่งามสักกาก แต่จิตใจ๋ดี พ่องก็สมอิทธิถ้วนถูก มีรูปก็งามสวย เป๋นคนร่ำรวยลูกเศรษฐีใหญ่ กองปฏิบัติต๋ามใฝ่โบราณ ถ้าเฮาได้เมียบ่ดี ก็ตกผ่านเต้าอั้น ขอหื้อลูกจันทร์พิจารณา หาเอาญิงผู้สมส่วน มีดีล้วนถ้วนสองตางจาแลนา ตี้นั้นนา ยังมีเศรษฐีใหญ่อันอยู่ใต้ห่างเมือง มีเข้าของเรืองมวลมาก มีลูกหากญิงเดียว เป๋นคนเฉลียวฉลาด รูปร่างหากงามดี เป๋นยอดอิทธิลักษณะดี เป๋นดีล้วนต๋ามศีลธรรม เป๋นผู้อยู่ต๋ามฮีตโบราณถ้วนถูก เจ้าจันตราก็ผูกไปไว้หื้อลูกต๋น ก็จึงหามายังเข้าของสัมปติสมบัติมีเป๋นอันมาก เปื้อจักเอาเป๋นของฝากไปขอลูกเศรษฐีมาเป๋นภริยา ของลูกเต้าจันตเนตรเหล่ากุมารแล้ว ก็หื้อคนตังหลายนำเอาของฝากไปสู่ตี้บ้านต้านเศรษฐี เปื้อผูกมัดยังสาลีลูกแก้วตี้นั้น คนตังหลายกั๋นว่าไปรอดแล้วก็เอาของขึ้นถวาย ส่วนคนใจ๊ตังหลาย ผู้มีวาจ๋าผายจ้างอู้ จึงเข้าไปสู่เศรษฐีว่า บัดนี้ข้ามีของฝากอันจันทราหากเศรษฐีหลวงหื้อข้าตังหลายเอาเข้าของตังปวงมาฝาก ก็เปื้อหากขอติดต่อไมตรีกั๋น ขอเอานางจอมขวัญลูกเต้าต้านนี้เล่าเอาไปเป๋น สะหลีคนดีอยู่กับบ้านของจันตะเนตรนั้น อันเป๋นลูกจายจันตะลาเศรษฐี อันอยู่ตี้ฝ่ายหัวเมือง ตี้นั้นเศรษฐีเรืองต๋นองอาจ จึงเรียกร้องเอาลูกญิงน้องอาจมาถามว่า ดูรา เจ้าลูกฮักญิงงามของป้อ บัดนี้เศรษฐีหัวเมืองเปื้อนเอาเข้าของเรือนมา เป๋นมาก มาขอเอาลูกเต้าไปเป๋นสะหลี เป๋นคนดีสะใภ้ เปื้อบ้านเศรษฐีใหญ่จันทรา ลูกจักว่าสันใดจา จุ่งบอกป้อตี้นั้นหนอ นางแก้วหนอก็เจียรจา ว่าสันใดจาจักดี นางก็เอาป้อว่า ข้าเจ้าบ่ขัดขืนแลนา นิฏฐิตัง กิริยาอันเตสนา ยังจันตราเนตรจุมปู ลำดับก๋านเถิงผูกถ้วนตี้ 13 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง